고양이는 왜 꼬리를 천천히 흔들까요? 사실 그건 냥이의 감정 언어입니다. 꼬리는 척추의 연장선으로 고양이의 신경이 가장 예민하게 모여있는 부위예요. 살랑살랑 천천히 흔드는 건 화난 게 아니라 집중하거나 생각 중일 때의 신호입니다. 특히 꼬리 끝만 움직이면 호기심과 주의가 섞인 상태죠. 그래서 같은 꼬리 흔들기라도 속도와 각도에 따라 전혀 다른 감정을 표현합니다. 즉 꼬리는 냥이의 마음 그래프이자 대화 도구예요. 추가로 더 흥미로운 이야기는 설명에서 확인해보세요. 알쓸먹냥이었습니다. 반려동물 이야기가 더 궁금하다면 구독과 좋아요 부탁드립니다.